心房。那爱河春水的流浪，心房，那坑里只影浓浓的清香，心房，那青山秋韵的荡漾。皎洁月光洒落穹苍，月中的丹桂吐露芬芳，真爱的心像月一样清纯明亮，不变的情啊，不变的爱呀，桂一样百世流芳，深爱的心像月一样清纯明亮，不变的情啊，不变的爱啊，桂一样百世流芳，百世流芳。 不知这是谁家门？谁来管悲伤？我太湖上来上山。 兰叶为谁不行春？为访吕姐报兰心。 啊，她在吟我的诗。 兰心独向清风转，白蛇出城花自谢。 哎呀，奇了，奇了！想不到我何文秀一首咏兰诗，竟传到了闺阁之中，遇到了知音。 母亲，娘。 咦，怎么又伤心起来了？ 爹爹在上，头生剑打，为虎作伥，杀害忠良，害得女儿兰英含恨闺中，羞在人世。我只得呀，小姐助我渡过大难，多谢小姐。 公子，你是谁呀？找我啊？ 小姐呀，杀人之人是虎狼，我一家老小到下房，还是我姓甚名谁可难讲，只求你恻隐之心将我放。小姐， 我爹爹今夜抄上尚书府，莫非他逃难之人？你可知满城刀光剑影？ 此处来是险境， 是夜天罗地网。 我要鱼死网破。 尚书府今夜满门抄斩， 逃出了不死之人， 何文秀。 我。小姐， 这，哎呀， 救他无影，现在不走，更待何时？ 啊，公子且慢。 小姐你也要把我送官？ 何人见我兰英之苦？ 小姐她有语难言。 公子他去路凶险。 你情有可原。 生死之间， 我只怕在劫难逃。 我岂能袖手旁观？ 小姐。 哎呀，哎呀，兰英啊，兰英，人生百年，知音难求。今日与他相逢，天开一景，我何去何从？岂可错失机遇？ 小姐。 也罢，哎呀，是了。吴公子莫仓皇，你假装大难，我为难啊当。无语同当不同心，义无反顾要将你放。你可知我俩虽然初相见，慵懒之中早交往。你可知你我遭逢虽不同，因命运恰相逢。你可知跳出苦海救星辰，我心神依旧不彷徨。今夜晚，我放你，你救我，愿你这不干不净归一方。爹爹呀，爹爹，你小命简当，本性难改，休怪女儿无情，今夜不辞而去，永不回来了。娘，女儿走了。 小姐。上空云霞。 东方月晓。 江水渺渺。 芦花飘飘。 请问公子今游何方？ 我自北雁南飞，飞向钱塘江口，故乡海宁。小姐，你游何方啊？ 公子啊，我雁南飞单身行，与君独飞何凄惶？难道你堂堂七尺男儿汉，却将我视作孤雁偏一旁？ 不不不，小姐。小姐呀，一人行来人人伤，独立北山理应当。我与你曾随北雁向南飞，又奈同当苦同尝。 这，谁像话呢？ 哎呀，求之不得啊！ 如此，公子引路。 小姐，随我来。 公子啊，一男一女一路走，南方有谁添心头？倘若有人来动问，你我相称怎将就？ 呀，他深明大义贵忠心，难得君子是好酒，怎奈我壮志未酬落大难，爱在心头难启口。 公子为何不说话了？ 我俩兄妹相称，将就将就，你看如何啊？ 你我相貌不像兄妹，难以将就。 哦，兄妹相称难将就，那将就要更上一层楼。 啊，如何更上一层楼？ 哎，文秀好有一比。 比作何来？我好比寒柳之中一枝梅，梅似落尽杨子泪，杨子要苦苦熬过冬，熬到那东风化雨春水来。那时候呀，百花争艳楼起舞，扬眉吐气送光行。我与你相称要更上一层楼。无限风光尽可收。 公子有此精神，可敬可佩。不过，兰英也有一比。 比作何来呀？ 兰英哎，兰，名兰英，芳名花间你是啊谁？你向往百花争艳楼起红，我不妨兰叶为谁共进春。你待那扬眉吐气送光行，我恰似回芳留气到兰心。公子啊，你有咏兰真性情，我岂无白蛇出城花痴心？我好比呀，兰心独向清风转，我言你，言下是天涯沦落人。 哎呀，小姐你，你是个千载难得奇女子啊。兰心独向清风转，我有幸与你美婵娟，你伴卿人不是缘，我大难不死离合还，你兰心独向清风转，我柳暗花明入梦圆。你情长一生一纸笺，何足复加谈情缘？小姐呀，兰心独向清风转，我与你相知相爱永相伴。天涯路上同在合欢时，芦花荡畔共采白玉圆。我挑水呀，侬做啥？ 哎呀，请问妈妈。 哦，我姓杨，人家都叫我杨妈妈。 哦，杨妈妈。 哎。 你可是本地人士？ 本地人是本地人，不过不在钱塘江畔，在九里桑园。 九里桑园。 是啊。九里桑园是我家，家家户户么种桑麻，唯独俺个杨家门不种桑麻，门种茶啊。特地来到县城啊，钱塘江边搭茶棚，过往客人从此过啊。喝茶来走天下，人来人往是看好啊，是看好啊，在此我看过家呀。 杨妈妈，你可知县衙往哪里走呀？ 朝前走，往东。 哦，那知县何大人可是在那里？ 啊，何大人啊， 哎。 唉，何大人为官清正，造福海人，也不晓得为了啥个事体，杭州府来了一帮人，摘了他的乌纱帽，把他发配充军到边疆去了。 哎呀， 哎呀，官人，哎呀， 小娘子，小官人他这是？ 啊，我想他是一路疲劳了。 哦，疲劳了。 哎呀，不。 不讲疲劳，不讲疲劳，不讲疲劳。顶好到我茶馆里去歇一歇，喝口热茶。 杨妈妈，我们还要赶路进城，改日定来茶馆喝茶。 好，改日见啊。 妈妈，快来！ 哎，来了，来了。哎，水来了。 娘子啊，想不到京城河水漫故乡，唐宋竹林也遭殃。我与你千里迢迢来投亲，他被充军去边疆。娘子啊，海宁父母牺牲地。夫妻双双浴火 官人啊，既来之我莫言伤，海宁天地宽又广，我与你日相随，终有路，从事农桑又何妙？何况你写得一手好字画，换来茶米度时光。 如此甚好。那花迎两只淡淡的月光，心房，那爱河春水的流浪，心房，那伉俪知音浓浓的清香，心房，那青山秋韵的荡漾。皎洁月光洒落穹苍，月中的丹桂吐露芬芳，真爱的心像月一样清纯明亮，不变的情啊，不变的爱呀，桂一样百世流芳，深爱的心像月一样清纯明亮，不变的情啊，不变的爱啊，桂一样百世流芳，百世流芳。如此，只好暂且隐姓换名，叫，哎，姓文如何啊？ 姓文，文啥和？ 文夫人。 哎。 娘子委屈你了。唉，娘子委屈你了。奇怪什么？ 大爷，大爷，去，你怎么啦？ 阿喜，看见刚才那个美人了吗？ 看见了，哎，那是人家老婆哎。 哼，那又怎么样啊？ 不管爹娘相爷，主政朝堂，大爷我在你称霸称王。这样的美人儿讨我欢心，有老公没老公又何妨？ 大爷，哎，你是看上这个美人儿了？哎，今朝就抢回府去啊？ 不，上次抢回去的那个女孩子，不是进了府就上吊自尽了吗？这个女孩子要是抢回去再自尽，哼，大爷我可有点舍不得。 那怎么办啊？ 哎，看他们俩还是一对拆不开的小两口呢。大爷我可要放长线钓大鱼了。 放长线钓大鱼？嘿嘿，那么有好戏看哉！ 沈兄留步！哎呀，沈兄留步！哎呀，沈兄留步，沈兄留步！哎呀，哎呀， 这位先生唤我何事啊？ 在下张堂，是本地人士。我见仁兄气宇非凡，意欲结识仁兄。啊，不知仁兄姓甚名谁，到海宁有何贵干呐？ 这，哦，在下文石和，来海宁是探亲访友。 哦，啊，文叔侯，哎呀，文相公，哈哈哈。哎呀，啊。 耳边传来更鼓声，激起心灵浪千层。想从前多少船工扎归城，策士天涯沦落身。我总想此生前尘是春风，怎料一叶秋思沉，如今我遍寻园林帝王乡，成了个苦苦闷人老百姓。画一幅千里风雪渔樵图，犹待他年返春寻。三日客房安下家，家用还靠美人画。我与她双双俱出桃花门，洞落尘埃满身呀。做一对人间夫妻共患难，苦中乐开平地花。 官人，喝杯热茶吧。 娘子啊。哎，娘子，你看这《风雪渔樵图》画得如何啊？ 画中有诗，诗中有画。官人之意，恰在诗画之外吧？ 须听娘子高见。 凭借风雪渔樵，犹待东风解冻，春潮猛涨。 啊，哎呀，娘子啊，你出自名门，精通诗画，知我者？娘子是也。画中寄情在造化，娘子你又是一枝解语花，怎奈风雪渔樵图，闲暇时怎能用来还你茶？雪梦三月春，又是一首题画的好诗啊！哎呀呀， 我来替你磨墨。 好。千里雪梦三月春。哎，对，娘子啊，我想出来了。 伯父，伯父，杭州府台大人有公文到。 哦。 查盗犯，这可麻烦喽。 抓什么盗犯？ 原是礼部尚书之子何文秀。 哦。 我这里还有呢。哎，你看。哦，500文。 哎呦，哎呦，哎呦！哎呀，哎呀，文相公，近来可好啊？ 还好，还好。今日前夜出来转转。 啊，听说仁兄在此设摊卖画，我特地过来看看。 哈哈，哦，哎，请看。 啊啊啊！哎呀， 张大爷，你为何唉声叹气呀？ 哈哈，哎，我见文相公有才有学，却在这客栈门口摆摊卖画，哎呀，实在是太委屈你了，故而叹气呀。哎，哦，好香啊！ 香？香从何来呀？ 哎，这幅画呀。 哦。 哎，你看，这幅画墨香犹存，一定是文兄的新作吧？ 恰是新作，它就叫做《千里雪梦三月春》。 啊，《千里雪梦》。 哎。 好，好啊，啊。哎呀， 好。张大爷呀，实不相瞒，此画乃因我娘子金口一言，才引起我遐想万端，哎，所以才画成的呀。 哦，怎么，是由少夫人一言，由你遐想而作的？ 是啊。 文兄，给。 张大爷，这…… 这幅画我买下了。哎呀，我啊，要把它买回去挂在我的书房里，我可以天天看着它，这样就可以想起你仁兄和少夫人了。 哎呀，多谢张大爷。 啊，不用客气。啊。我一幅字画一锭金，为的是取悦美人心。美人深藏不露面，我弄巧成拙自扫兴。看来我还得另觅绿梅记。我不得美人不甘心。张先，张先，张先！ 哎，大爷，有啥吩咐啊？ 哼，去，持我的请柬，到客栈把文相公请到家里来。 做什么？ 哎，你就说我张府有许多祖传的字画啊，请他前来鉴定。 哎，是，好，好，好， 去，去，去吧。 是，是，是。 啊。娘子。 官人回来了。 哎，我回来了。娘子，你看。 梅花椅。 哎。 你看。 青云鞋。 啊，官人，我们一起试穿吧。 好啊。娘子啊，你怎么了？啊？哎呀，你怎么了，娘子啊？我有喜了。有喜？哎呀，娘子啊，难道你真的有了我们的孩子了？啊，哎呀，不能摸的。不能摸的，让我听听啊。 啊，听倒是可以听的。啊。文相公在吗？文相公在家吗？啊。哎，娘子啊，不不不，你坐下，我去。文相公在家吗？啊，文相公，我家大爷有许多祖传字画，特来请文相公前去鉴定。这，哦，待我与娘子一别，稍后。哦，好好好好。娘子啊，是张大爷邀请我，我要前去拜访。萍水相逢，何必过多来往啊。官人，张大爷的根底我们并不知晓。 哎，我看张大爷啊，知书达理，诚意相邀，并无恶意，你不必多虑了。哎呀，官人，我们还是不去的为好。娘子啊，张大爷可是售卖字画的大贾子，今天他用大红帖子邀请我前去，鉴定他家祖传字画，我若谢绝于他，恐怕又不尽礼了。哎呀，你要谨记，逢人只说三分话，不可全抛一片心啊。文秀记下了。 如此早点回来。娘子啊，你身有大喜，可要保重。我去了。啊。 大爷，大爷， 啊？ 大爷， 啊？ 文相公来了， 哦。 在大爷书房里呀。哎。 阿信，来，这样，大家如果这样的，把大人过去吧。 哦，好，好，好，哎，大爷请，大爷请。 哎呀。 哎呦，哎呦呦呦，文相公，哎呀，哦，文相公，你可来了。张大爷呀。哎。文相公，你这幅《千里寻梦三月春》啊，我是天天看，天天想，我想念你仁兄，还有少夫人啊。哎呀，张大爷呀，你可真是个有心人啊！ 哎呀，我可早就有心了。 哎，张大爷，贵府祖传字画在哪里呀？ 哎呀，鉴定字画不忙，先尽地主之谊啊。王相公，请坐。 哦，好，好。 梅香，上茶。好，请坐，请坐。哎呀，好，文相公，请，请用茶。 哦，请。 好，好。 哎，这茶香的味道倒是有些特别哟。 哎呦，这可是上等的好茶啊。 哦。好，好。哎，哎，这茶，哎呀， 文相公，怎么了？ 哎，文相公， 文相公，哎，文相公， 好端端一杯香茶，才喝了两口，怎么就昏迷不醒了？ 我正要问你呢。文相公要是一个三长两短，你一个当丫头的担当得起吗？还不快去把文夫人从客栈把我叫过来。就说文相公突发重病不省人事，还不快去？快去！ 知县大人到！ 大厅相见。 大厅迎接。 糟，不，偏偏这个时候。阿信， 在。 把书房门给我锁上。 是。 哎呦，哎呀，王大人，哈哈哈，王大人可好？哎呀，请坐，来来，请坐，请坐。 好，谢谢。哎，张大爷，你可好啊？ 我很好啊。哈哈。哎呀，不知王大人不请自到，有何吩咐啊？ 哦，本院接到杭州抚台大人密令，要搜捕一批朝廷钦犯。 哦。 我因初来海宁，人地生疏，特来求助你张大爷啊。 哎呀，这么多的逃犯，我可帮不了你的忙啊。 哎，你先看一看嘛。 哎，这，他是谁呀？ 啊，这是何文秀。 何文秀？ 啊，就是你干爹严相爷的死对头，何尚书之子何文秀。当初满门抄斩之夜逃出京城，查无下落，尚书估计很有可能潜回海宁。 哦。 犯上何文秀，却原来是个冒名在逃犯。留着他暂作诱饵，先钓美人鱼，再送衙门也不晚。 张大爷。 海宁县前任充军我不去，抓逃犯我人地生疏曾经难。你见多识广老土地，我特来求助。莫怠慢。 哎呀，王大人，你就放心吧啊，区区小事，小菜一碟，包在我张唐身上啊。哎，王大人，这幅画暂借一用，如何？ 当然可以，当然可以。大功告成，谁重谢。 哎呀，王大人，你我之间就不用客气了吧？啊，哎哎，王大人，今日我府上有贵客临门，你 哦。 暂且回府，静候佳音，好吗？ 哎，贵客府上临门，哎，当然了，当然了。哎，本官告辞，本官告辞。 恕不远送，哈，恕不远送。哎呀，真是天助我也！金官人发重病，生死不信。顾不得回身云，来见官人。官人在哪里？官人在哪里？ 哎呀，何夫人！啊，何夫人！ 听你言来金官人，露了身份，顷刻间落陷阱，先将还身。 何夫人。 文章何文秀，本是艺人，是逃犯恶意法，难保性命。 却原来这阴官心怀叵测，小梅香上他当，骗了夫人。 只可惜误了你花容月貌，我张堂早有心，你可知情？ 哎呀，夫人，夫人。 张堂。我兰英与官人生死夫妻，你张堂郎知心，休想得胜。张堂。 哎呀，糟了！我刚才喝了茶一口，想不到昏昏睡到黄昏后。娘子腹中有了喜，我该对她尽侍候。何况她临别再三叮嘱我，早去早回记心头。她客栈等我夜不归，早已是千般急来万般愁。 开门，开门，开门啊！ 大爷，大爷， 哎呀， 大爷，最好，最好。 开门。 大爷请，哎，大爷开门。 你， 哎呀，文相公， 你为何把我关在此地？ 哼，怕你逃走呀。 什么意思？ 你看，这是什么？开门，开门，开门啊！ 大爷，大爷， 开门啊！ 大爷，走好，走好。 开门！ 大爷，请，哎，大爷开门。 你， 哎呀，文相公， 你为何把我关在此地？ 哼，怕你逃走呀。 什么意思？ 你看，这是什么？哎呀，何文秀，你是朝廷钦犯，本可以将你缉拿归案，不过嘛，我们还可以商量商量啊。 我商量，写下一张休妻书，王兰英改嫁我张堂啊，我私下放你去逃命。如此商量，可相当？ 张堂，春日只为生王香，落尽夏日是豺狼，何文秀与王兰英，生死相依共存亡，谁欺你不知羞耻狼子心，我死也不再上你当。 哼，上当？哈哈哈哈哈哈！哎呀，何文秀啊，何文秀，你早就上当了。哼，那王兰英也上当了。她已经被我关在密室，成了瓮中之鳖。哼，今天晚上我们就要成就好事喽。哎，你， 哦，滚！ 去你的！这， 哎呦， 找死啊你！阿信，把书房门给我关上。 哎，好。 哎，把灯笼借我。 啊，好，好。 哎，钥匙呢？ 哎。 哎呀，阿信啊， 哎。 今天你也辛苦了啊，那小梅香也辛苦了。你们俩早点休息吧。 啊。哎，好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 。怎么办？ 啊，你是谁呀？ 夫人，我是梅香，我上了当，你受了骗，我害了你。 既然如此，你就快放我回去。 我是来放你出去的，但现在弄不到钥匙。啊，夫人，我家大爷提着灯笼来了，你要趁他开门之际，设法逃出密室。我在门外接应，一定放你逃走。 一把钥匙一盏灯，后园密室见美人。今夜我瓮中捉鳖真好事，就怕美人死了心。常言道，女人心，谁是谁，我悦得美人先用情。 哎呀，兰英。哎，兰英嫂子啊。啊，兰英。 哎呀，兰英嫂子啊。自从将伴见嫂子，我神魂颠倒还相思。为了你，我机关算尽没法子，出此下策是无奈事。为了你，何文秀我非报恩，今夜我俩辞了职。只要你与他绝交是我愿，我放他逃生便已是。 此话当真？ 当真。 哼，我可不信。 好，我可对你发誓啊。 对我发誓？ 皇天在上，我张堂要是，哎呦，哎呦，哎呦，哎呀，来人呐！快来人呐！哎呀，来人呐！王兰英她跑了！哎，来人！哎，门怎么锁了？来人！快来人呐！ 哎呀，大爷，门反锁了！ 哎呀，王兰英她跑了！啊！快救救我回来！哎呀！ 哎，好，好。娘子啊，是我害了你呀！ 何相公，何相公，我是梅香，我已经放夫人逃生去了。 哦。 哎呀，何相公，我来不及救你了，他们来了。 哎呀，哎呀，哎呀！ 梅香，哎呀，梅香！ 哎呦，什么事啊？ 哎呀，快跟我走啊！ 啊？ 哎呀，大爷有令，快到客栈去寻王兰英啊！ 王兰英不是棺材密室吗？ 哎呀，跑了！ 啊？ 哎呀，快走，快走！ 哦，哦。 跑了！快追呀！ 到此丈夫脱险境，哪个在想客栈里 望乡间将盘茶馆杨妈妈，我心急似火出了城。哎呀，苦啊！我自出娘胎贵千金，何曾受过这艰辛。想起官人未脱险，不由我一步一断魂。公鸡呀叫，天发晓，咯咯啼，沙沙摇。从小练就好武艺，老来不灵全不笑。个灵哦，一灵哦，老来不灵全不笑。啊，是你，小娘子，出了啥事体了？定金，哎，快，扶她进去。 哦，哦。 这狗奴才，连个王兰英都抓不回来，还有脸来见我？ 哎，大爷。 你走开！不用你说啊。哼，一定是你把王兰英放走了吧？ 大爷，我哪敢啊？ 哼，你不敢？哼，有我堂上老娘宠着你，我看你就敢。 大爷，你要这样怪罪奴婢，奴婢也没有话可说了。可是这样大的罪名，奴婢这条命也担不起啊。 那我问你，昨天晚上真的在房里睡了，没出来过？ 真的啊。 大爷，大爷，昨天晚上是奴才到她房里，叫他出来的。 不用你说啊。这王兰英也逃不出海宁啊。阿新， 哎，在在。 我命令你，城里城外四处搜查，啊，一有消息不要打草惊蛇，马上回来告诉我。 哎，是是是。 哎，回来，好，把文秀押回县衙去。 是是是是。 哎呦，哦。 哎，梅香，快起来，快起来，快起来！哎呀，梅香，关键时刻我阿新帮你忙，你要认输哦。 什么帮忙不帮忙的？ 哎呀，梅香。 不过我还得谢谢你，说了句老实话。 哎，这还差不多。哎，梅香，哎，梅香，等等。 阿七，阿七！ 哎，伯父啊。 快马加鞭，将这公文火速送到杭州府。 是。 这公文非同寻常，你要送到杭州抚台大人手上，等他亲自察看以后，听他老人家吩咐，即来回报。 侄儿明白。 去吧。 哎。 喂，府上有人吗？ 啊，你找谁啊？ 找梅香。 梅香是你谁啊？ 远房亲戚，我是她表哥，烦请小哥叫她出来一下，好吗？ 好，好，好，等着啊。 多谢了。 哎，梅香，你表哥找你呢。 我表哥？ 哎，在门口等你呢，快去吧。 哦。 梅香妹妹，你不认识我了？ 你？ 我从你老家来。 啊？ 来来来。 哦。 大爷！大爷！哎，大爷！大爷！哎，大爷！ 怎么，找到王兰英了？ 没有。 没有？你这狗奴才！哼！哎，我可警告你啊，要是再找不到王兰英，我饶不了你。 哎，是，是，是。 手里拿的什么？ 哎，大爷，京城来信了。 啊，是相府的？ 啊，可不是嘛。 啊。 大爷，大爷，大爷，怎么了？ 京城出大事了！ 啊？伯父，喏。 哎，这公文怎么又退回来了？ 抚台大人说，何文秀一案与他无关，将这公文原封退回啊。 啊？哎，是他叫我抓的何文秀，怎么说与他无关呢？哎，这怎么回事体啊？ 王大人！哎呀，王大人！ 张大爷。 哎，张大爷。 出大事了！ 啊？ 我干爹严相爷被皇上革了职，还被打入天牢。 啊？ 这是京城刚来的信。 哎，张大爷。 啊，去去去去去去。 哎，是是。哎。 你看这上面，我们现在怎么办？ 哎呀，难怪何文秀一案，我向杭州抚台上报，抚台大人一反往常，说此案与他无关，原封退回，撒手不管了呢。 这帮王八蛋！我干爹还没死呢，他们现在就这个样子了。你怎么了？ 此事悲事啊。 你这是什么意思啊？ 审时度势，官场常情，为官者若不看风使舵，何以明哲保身啊？ 哼。哎呀，我倒要看看王大人，你是怎么样明哲保身？ 哎，何止是我，你也不例外。 哦，什么意思啊？我倒要请教请教。 哎，张大爷。 严相爷说是风云变，你不在官场不知险，可知道后堂书人事混不善，必将翻案如翻天。何文秀关在我海宁司牢里，功败成罪不容言。他要追夫必也是有造，我与你在难免有风险，有风险。 你说，我们该怎么办？ 官场是非功过，随着朝廷风云变化。你我前程难卜，何文秀还活着，后患无穷。 那就把何文秀杀了，明天就把他绑赴法场啊！ 哎，没有公文，谁敢在光天化日之下杀人？ 哎，难道把他放了？ 不能放，要他死。 好，那怎样的死法？哦，好。 哎哎哎哎哎，去去去去去去，这里是牢房，你到这里来干什么？ 我探监啊。 探监？探谁呀？ 何文秀。 来，坐。我告诉你啊，别人都可探监，就是他不能探监。 为什么？ 何文秀是死囚犯，不得与外头人见面。 老伯伯，你好嘛？ 哎，这个不行。 老伯伯，你好。 不行，就是不行。 你好。那，哎，老伯伯，你帮我传一句话好不好？ 一句话？一句什么话？ 娘子找到杨妈妈。 娘子找到杨妈妈？ 哎。 好，我一定给你带到。啊，回家去吧。 好。 啊。 哦，后会有期。 后会有期。人都关在死牢里等死，只怕后会无期喽。我夫妻有个阴阳间，是生是死。两茫茫，两茫茫。 生死好比一团雾，啥人清醒自讨苦。活一天救一户，还我问天涯路途。今夜有无名酒，假手毒死何文秀，何文秀，明日天亮差进来，杀人灭口还是休。 开门！哎呀，开门，开门！ 谁呀？半夜三更来敲死老的门，你是人还是鬼呀？ 哎呀，王老弟，你死了你啊！ 哎呦，原来是钱爷呀！哎呀，对不起，对不起，钱爷呀，钱爷呀，你半夜三更来干什么啊？ 给你送酒来了。 送？我喝的是糊涂酒，你这是？ 这是县太爷送给何文秀的无名酒。哼！ 啊？守死牢，守到老，死牢直通黄泉道。一年360天，冤枉鬼叫多多少。幸亏爹娘死得早，用不着我尽孝道。没婚没妻没儿女，死了魂也没人找。自备黄汤喝个饱，糊里糊涂不烦恼。做人活得不快活，不如死个老逍遥。今夜这壶无名酒，啥个名堂天知道。老酒送走他，明日的鬼，管他是个啥世道，啥世道。唉。今啊，这无名酒，啥个名堂天知道。老酒送走他，明日的鬼，管他是个啥世道，啥世道。 唉。 冤枉啊！冤枉啊！ 何文秀啊，你把我一口糊涂酒救上路，这才叫真正的冤枉呢。 喝了这糊涂酒，上路不冤枉。 对对对，来，喝一杯，来，拿。 好，好。冤枉。 哎，再来一杯。 冤。冤枉啊！ 何文秀啊，你别哭天哭地啦，也没有多少辰光啦，你就想点开心的事吧。 老伯啊，我哪有什么开心的事啊？我冤枉啊！我求死的爹爹，没有出世的儿子，我那可怜的娘子啊！娘子。官人。娘子。官人。哎呀呀！啊，官人，快来看我们一双儿女。 哎呀，我们哪有一双儿女呀？ 恩爱结成龙凤胎，一朝分明出世来。 哎呀，美哉，喜哉，龙飞凤舞真兆岁，十月怀胎只等闲。 官人，你看，儿子像我。 哎，哎呀，娘子，你看，女儿像我。 官人，快替我们一双儿女取个好名字吧。 好，娘子啊，记得你我落花飞树拜天地，雁行南归结夫妻。哎，我们的女儿就叫花儿，儿子叫燕儿。 啊。何文秀，何文秀，天都快亮了。啊，哎呀，天哪！ 天冷了，人间寒，我明天却是到下关。天冷了，人间闷，我一腔悲愤诉相随。天冷了，人间闷，我一缕冤魂何处归？天上人间悲欢夜，思亲泪洒望乡台。 住手！这可不是我的糊涂酒，是知县老爷命我将你毒死的断命酒啊！ 啊，好狠毒！ 我酒虽糊涂，可再糊涂也糊涂不到拿毒酒来毒死人啊！ 老伯，你…… 哦，只是明天知县大人来查监验尸，这怎么办呢？ 哎呀，老伯，毒死人命不可告人，狗官命你将我毒死，岂能留你活口？ 哦。 不对，我本朝廷忠良后，活着要伸冤报大仇。他们是没有批文难行刑，暗杀你我另有谋。这断命酒，成了你我生死酒，你我岂可把命休？老伯啊，上天能惊东方白，我与你同抗死把生求。 哎！这断命酒是成了我的生死酒了。我虽死了，也受到了头啊！你应该活着，我放你逃走。我孤老一个，让我去死吧。 哎呀，不，老伯，你不能死，你孤老一人。啊，我父母双亡，我拜你为义父，我俩相依为命，一起死里求生。啊，啊，如此，义父大人在上，请受孩儿一拜。 哎呀，儿啊，快起来，快起来！ 多谢义父。 起来，起来。 义父。 呀，我有儿子了，我有儿子了，我有儿子了！ 义父。 哎呀，有一件事我倒忘了，有一个人叫我带给你一句话。 什么人？ 一个小伙子。 什么话？ 叫娘子找到杨妈妈。 哎呀，义父啊，一句话，我娘子可有了避难的家了。 哎呀，太好了！ 哎呦。 儿啊，今夜三更，我们放火烧监狱，我们一起逃生去吧。 哎，你去告诉王大人啊，这何文秀烧成一堆灰，我张堂要摆几桌酒席，请王大人过来庆贺庆贺。 是是是。好，那在下告辞，告辞。 好。哈哈哈哈哈哈！啊，哎呀，县衙牢房被天火烧，这何文秀烧成了一堆灰。哼，何文秀，死得好！哎呀，这王兰英到底在什么地方呢？ 大爷，大爷！哎呀，大爷，大爷，昨天晚上县衙门牢房着火，一夜烧到天亮，都烧成灰了。 阿七已经来过了，我都晓得了。 哎呀，大爷，哎，大爷， 我问你，打听到王兰英的下落了？ 哎呀，大爷，要是打听不到王兰英的下落，我还敢来见你吗？ 哦，你倒谈谈。 哎呀，大爷，真是踏破铁鞋无觅处，得来全不费功夫啊！ 哎呦，那她在哪里啊？ 就在杨大妈茶馆里。 哦，杨妈妈。哼哼，哎呀，王兰英啊，王兰英，这下你可逃不了了吧？ 哎，大爷，大爷说过，找到王兰英，重重有赏啊！ 好，去账房领20两银子去。 哎，大爷，奴才不要银子，奴才要梅香做老婆。 梅香？啊，哈哈，哎呀，现在梅香还小，再过几年，大爷我一定叫她赏给你做老婆啊！ 谢大爷恩赐。 兰英啊，侬已经怀孕在身，千万要保重啊。 想起官人凶劫难破，为我伤心落泪了。 唉，这世道，坏人无法无天，好人受苦受难，真正气煞人啊！哎呀，义父啊！能不能歇歇脚，喘喘气，慢慢行？哎，儿啊，前面有个小镇，我们去找间客栈，痛痛快快洗个澡，舒舒服服睡一觉啊。 如此甚好。 走。 兰英姐姐，你怎么又在伤心了？ 他在书上用毒击杀，看来我们夫妻再想团圆是没有指望了。 兰英姐姐呀。 姐夫他虽然关押在书房，也知你姐姐到此仍安在。姐姐呀，你夫妻终于团聚日，暂时耐心去等待。 多谢定金妹妹。 兰英姐姐，你在屋里不要出来，我去帮妈妈招待茶客。妈妈， 啊？ 兰英姐姐又在伤心了。 啊？哎，男人在书牢，勿要说伊伤心，搿俺想想也伤心啊。 哎呀，妈妈，不好了，张棠他们来了。 啊？好，来得好，俺从小练就个一身武艺，今朝派用场哉。定金啊， 哎。 侬保护姐姐到里面去，外面搿班活畜生，由妈妈来对付。快。哼。哎呀，老太婆，听说王兰英在你这个茶馆里，去，把她给我叫出来。 站住！把王兰英叫出来，罚侬个大头昏了。 啊？ 我侬一声在张堂，谁想到此很凶光。今朝侬耳朵拉长，听俺来教训侬一样，侬张家祖上不积德，养出侬狼心狗肺个坏蛋啊！ 你 侬还不想吃天鹅肉，当就一副坏心肠，王兰英就在那个家，那可不怕侬强抢。 老太婆，你可不要敬酒不吃吃罚酒。 来， 哎， 吃！ 哎呦，哎呦， 救护车啊！ 滚！哎，哪里走？ 姐姐，你不要出来，他们都是动，我要去帮妈妈一起打。 啊，妹妹，你要小心啊！ 你放心。 哎，站住，救护车，救护车！上去，你救我上去！哎呦！老太婆，哎呦，哎呦喂！哎呀，妈妈，哎呀，哎呦，哎呦，哎呀，妈妈，妈妈饶命，妈妈，妈妈饶命！ 饶命？哼，我来问你，你明知王兰英有丈夫，侬为啥还要强抢？ 哎呀，哎呀，王兰英没丈夫，她丈夫已经死了呀！ 啊？是侬害死的，今朝我要打死你！ 哎呀，哎呀，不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 ，哎呀， 打死 侬！我们是牢房失火烧死的呀！ 啊！ 不关我的事，哎，不关我的事。 滚！饶你一条狗命！弟兄，快去看兰英！ 姐姐，姐姐，哎呀，妈妈快来！姐姐，姐姐， 兰英，兰英，醒醒，兰英，兰英，兰英，你快醒醒，兰英，兰英，兰英。 你死得好惨啊！官人，文秀归来。 儿啊，夜深了，当心着凉。 父王，把你惊醒了。 不妨事，不妨事。 唉。 儿啊，你们夫妻多灾多难，现在总算双双逃生出来，这是不幸中的大幸，不要伤心，应该高兴才是啊。 哦。 儿啊，从今以后，你暂时不要再叫文秀了，改姓我的姓，叫王，王什么？ 啊，义父，这王何两姓兼顾，就叫王何可好？ 王何？哎。好，好。 义父啊。这就是啦，你们患难夫妻熬死熬活，不就是为了有个盼头，盼天下太平，能过上好日子吗？ 对呀。 现在夜深了，你给我上床去，好好睡到大天亮。去。对对，来，上床去，啊。 兰英姐姐，从今以后，你同我们在一起，就是一家人了。我们相依为命，苦度光阴。 定金妹妹， 我心中只把张大人，害我夫妻生死分，今日里虽说有你和妈妈陪浪子一心未得人，妹妹呀，她已是我兰英在上官，也连累你了。我应不 姐，你可不要这么想，什么连累不连累的，不是你兰英姐姐，是他张堂。我后悔今天饶了他一条狗命，以后他敢再来，我拳头可不是吃素的，非打死他不可。 妹妹，啊，妈妈也操心了。孤儿寡母分两路，谋求生计开茶馆。今日里为了保护王兰英，我当张堂真恶毒，怎奈是张堂实心动不死，皇恩不发上官府，从今后茶铺成了风波地，兰英个安危我要顾，顾不得风水宝地钱塘关啊，我的娘罗氏要让路。 妈妈，你在做什么？山青青，水悠悠，风风雨雨，换春秋，换春秋啊。人间有梦路坎坷，苦海无边心作舟，磨难造就好儿女，情满青山水长流。啊啊啊啊啊！心房。那爱河春水的流浪，心房。那伉俪知音浓浓的清香，心房。那青山秋韵的荡漾。皎洁月光洒落穹苍，月中的丹桂吐露芬芳，真爱的心像月一样清纯明亮，不变的情啊，不变的爱呀，桂一样百世流芳，深爱的心像月一样清纯明亮，不变的情啊，不变的爱啊，桂一样百世流芳，百世流芳。 顾不得风水宝地钱塘关啊，我的娘罗氏要让路。 妈妈，你在做什么？ 定金啊，我要离开这里了。 啊，这是为什么？ 今日张堂侄子是冲着兰英来的，他吃了大亏，决不就此罢休。为了兰英的案件，我要帮他一个万一，舍下做官，回老家。 啊，还是我离开茶馆吧。 你离开茶馆，能到哪里去呀？ 这…… 兰英。 何文秀死得一个啊惨，侬兰英个安危我要管。我在人间抱不平，担不起来受不怨。这乃是恶报还有官府报，官府除恶天地暗，我斗不过渡得去，这边路啊那边宽。侬跟俺一起打回老家去，九里桑园共悲欢。 侬要是见俺么？ 杨妈妈收侬做个干女儿，侬心里情愿不情愿？ 义母大人在上，受女儿一拜。 啊！女儿请起。 谢义母。小囡啊，啊，迟走不如早走，明朝天亮走，不如今朝夜里走。 是。 走，里面去收拾收拾。 快快快快快！ 就在前面。 好，好。 军爷，就在这里。 好，张大爷，听你吩咐了。 好，把老太婆给我交出来。 是，是， 走，走，走， 走，走，快。来，全部睡。 哪里睡？ 睡，睡，睡， 这边，这边，这边。人呢？人呢？人到哪里去了？没人，没人啊！ 人都不见。好，走。 哎，张大爷，连一个人影子都没有啊！ 可能是跑了。 跑了？哼，几个女流之辈，谅他们也跑不远，一定是躲到什么地方去避风头去了。阿信， 哎， 在。 你给我挨着村庄，挨家挨户地搜。 是，是，是， 走， 走，走，走，走。 出皇城去无礼，泪洒满襟爹爹，哭爹爹，痛往事，记忆犹新。3年前，见相连送，知朝政，爹爹你为国尽忠早丧生。孩儿我历尽人间苦和难，是我去求生3年整，3年后，爹爹冤恨才昭雪，恰一是，恰一是上面地下，荒而不义。不要过分伤心啊。 大人节哀。 我未经发明，再来告慰你。启程。 启程。 金凤凰，金凤凰是美姑娘，好比桃花刚开放。我张堂3年不见王兰英，雾里堂来找芳芳。 哎呀，张先，哎，这往哪里走啊？ 喏，在这里。 这？啊，走啊。 是，是。 哎呀。 大爷，他们在这里。 勿对，搿伙人像把强盗哎。 不怕，光天化日之下，他们敢无法无天。 哎呀，哈哈，哟，哎，哎呀，果然是这金凤凰啊！啊，哎呀， 你们想干什么？ 干什么？我家大爷看上你们芳芳了，你要把她带走。 哎，带去啊！ 芳芳，芳芳， 快走，快走，快走，快走！ 哎呀，老头子，老头子，老头子啊！老头子啊！ 快快快快快！ 走走走！ 强盗！ 老东西！ 强盗！ 走走走！ 强盗！天哪！ 王爷风道，当心着点。 啊，义父，这里是什么地方？ 哦，这里好像是海宁五里塘。 哦，既去到海宁城外，暂停航行。众军。 在。 暂停航行，夜泊五里塘。 遵命，夜泊五里塘。 众军，这海宁地方，官府黑暗，恶霸横行。本府暂不兴师动众，你把官船乔装民船，明日一早，就从五里塘开始，微服出访民情。 是。大人，前面有人上吊。 快去救来。 是。老人家，哎，老人家，哎， 哎。哎呀，老人家。 你们为什么要救我？我是活不下去才寻死的呀，我是活不下去才寻死的呀。 你自寻短见，为了何事啊？ 爱无天日，死也无用。 老人家。 老人家，你有难处不说，我们就陪着你不走了。 啊？你们不走，那我走。 老人家。 老人家，你说了，我们可为你做主。你若不说，你走到哪里，我们就跟你到哪里。 啊。 说吧，啊。 唉。是他们将我来捆绑，可怜我神女芳芳被剑伤，他们欲毁尸灭迹烧我房。我到衙门去告状，却把我打昏抛路旁，客官啊，我家也回来人也亡，我他乡何处伸冤枉？ 老人家，你已伸了冤枉，也告了状了。 这就是我们巡按大人。 啊。青天大老爷！ 哎呀，哎呀，不，不，老人家，快快请起。老人家，你家破人亡，我看你还是先到本府观船，暂且安身是好啊。 好，谢谢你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 。 慢慢走。 张大爷，你听说了吗？ 听说什么？ 听说巡按大人一到杭州，就把抚台大人给撤职查办了。 哎呀，王大人，你又怕了。这何文秀都死了3年了，你还怕他干什么啊？ 哎，王兰英还活着。 王兰英？哎呀，我找她都找了3年了，也不知道这王兰英在什么地方。 王兰英活着，何文秀就阴魂不散。这件事你不尽心，我倒替你尽心哦。 这已成了往事，你想的那么可怕干什么呢？ 那五里塘的事呢？ 哎，你不是把这案子已经结了吗？又怎么了？ 哎，啊，不说了，不说了。哎。前面就是杨家茶馆，我妻兰英避身之地。哎呀，怎么？糟了，茶房茅舍为何变得如此模样？却是为何啊？哎，大姐慢走！ 哎呀，你做什么呀？ 大姐请了。 哎哟，勿客气，勿客气。哎，先生何事？ 大姐，这里原来有个茶馆，为何人影都没有了？ 哎，3年前城里来了一大帮人，舞刀弄枪，杀气腾腾，好怕哦。 这还了得？ 这也没有什么，杨妈妈他们啊，早就跑了。 哎呀，还好啊，还好。大姐，你看我什么？ 我看你到底是好人还是坏人？ 哎，我是好人。 知人知面不知心啦，侬是好人还是坏人，我还没吃准呢。 啊，大姐言之有理。这世上不知有多少好人，就因为知人知面不知心，才上了坏人的当，吃了多少苦，受了多少难呐！ 哎呀，听你这么一说，我倒是吃准了。 吃准什么？ 侬勿是坏人，侬是好人。 哦，这就好，这就好。 哎，你认识杨妈妈？ 岂止认识，比亲人还要亲呢。 既然如此，那我问你，杨妈妈他们到哪里去了啊？ 大姐呀，我正要问你呢。 我也勿晓得啦。 啊，哎呀，这可怎么办呢？ 我来问你，杨妈妈他们老家在哪里呀？ 这我知道，在九里桑园。 他们啊，回老家去了。 如此，多谢大姐。 哎呀，勿客气，勿客气。 多谢大姐。走啊！走呀！朝上拜，破梦交椅分两旁。三炷清香炉中插，婚纱彩玉座上绑。第一碗白香红灯天堂玉，第二碗油煎鱼儿扑鼻香，第三碗香橼蘑菇炖豆腐，第四碗白菜香干炒千张，第五碗酱烧葡萄浓又浓，第六碗酱油花椒蘸花生。白饭一碗酒一杯，桌上筷子又一双。哎呀，看起来果然为我这3周年，感谢你娘子情义长。官人在我了。耳边忽听有人声，分明是我妻王兰英，夫妻分别3年整。今日相逢喜还惊。谁无临别草房间，不与我兰英泪纷纷。官人却是3年整，血海深仇何日生？娘子声声哭官人，不由我伤心泪难忍。但见他容颜憔悴人消瘦，3年守孝到如今，他那子文秀还未死，我急忙进来去相认。哎呀，慢来。急忙进来去相认。慢来。我此番改名换姓到海宁，身为巡按有重任，微服四方行公案，为民除害责非轻。若是此刻将欺人，定然难满杨家人。万一风声传出外，被张堂知道有了真备，有事报上，我欺人难瞒乡人，文秀全做狠心人。好在是我妻下了一番命，待等到时巧日子再过欺人。父啊， 人生交付父不转，斑斑血泪肝肠断啊。想当初，音频相随不离分，到如今，只有你另配将我伴。哎呀，官人啊，官人啊，我的父啊。你若有灵，道声冤枉，黄泉路上再团圆。 娘子，娘子！见娘子悲伤过度人昏迷，倒叫我手足无措少主意。待我进来将妻救。惊动了旁人让是非。姐姐，姐姐，姐姐，啊，妈妈快来，姐姐昏过去了。 啊，兰英，兰英，兰英啊！ 姐姐， 兰英，兰英，兰英啊，兰英，侬醒醒，兰英，兰英，兰英，侬醒醒啊，兰英。兰英啊，侬勿要再哭了，再哭啦，要哭煞个啦。这块灵牌留着它戳心经，还是把它烧掉算了。 妈妈，不要啥。 搿么，侬勿要再哭了。见兰英这样啼哭，又怕哭坏了身体。哎，我还是想个办法安慰安慰她。兰英啊，我看何文秀生得天庭饱满，地阁方圆，年纪轻轻，又哪个会死呢？实在勿是死个辰光啊！依我看啊，伊还没死。喏，侬要是勿相信啊，我去请个算命先生来，拨何文秀算算命看喏。 对，姐姐不要哭了。 啊？定金啊，陪姐姐进去歇歇哦。来，不要哭了哦。 姐姐要多保重啊。 娘子书信此刻声，文秀早在放了心，杨家母女多善良，果然是代代兰英是亲生。杨妈妈一番劝慰心良苦，说道是还要替文秀来算命。 算命？哎呀，好啊！倒不如将计就计，把气还。明日里我再到上院来叫算命。娘子啊，你不要伤心，明天我再来想你，替我自己算命。 巡按大人大海宁，我到处打听无音信，人巡按又是人皇上，他回避本院为何因？怎奈张堂无忌惮，无理唐寅出人命。倘若是此案惊动巡按府，本院也难保前程。悔不该那天放走老太婆，留一朝活口是祸根。 伯父，伯父，伯父，五里塘那个老太婆不见了。 不见了？ 听他们村里人说，跟着两个陌生人跑了。 啊？ 大爷，茶来了。 哟，哎，梅香。哈哈，梅香，大爷是看着你长大的呀，啊？你真是毛头姑娘18变，越变越漂亮了啊！哎，梅香，过来，梅香，哎，梅香，梅香，大爷喜欢你啊！ 大爷， 有人来了。 哎，大爷，大爷，大爷，知县王大人到。 三天两头往我账房里跑干什么？ 哎呀，梅香，哎呀，梅香啊，梅香，哎呀，梅香。 哎，哎呦，哈哈， 张大爷。 王大人啊，请坐啊。 哎。哎。怎么了？ 哎，巡按大人已经到了海宁了。 哦，哎，他人呢？ 我也在找啊。 只闻美人不见有，更使人吊着胆子提着心，你可知五里塘那个老太婆，突然失踪无处寻，只怕她巡按府去控告。你我顷刻逃离。 哎呀，我说将那老太婆打死，你可你却把她放了。 明年光天化日，黄河烧死，五里塘乡亲众目睽睽，她来本院告状，我真不想杀她，杀她容易，可众怒难犯哦。 我看那老太婆孤零零的，也活不了，说不定早就投河死了。 哼，本院得到信息，她非但没有死，还跟两个陌生人跑了。 什么？跑了？哎，你们二人从小在我张府里长大，阿兴跟着我忠心耿耿，我心里有数。梅香长得聪明伶俐，讨人喜欢。有道是男大当婚，女大当嫁。今天我大爷做主，你们两人就在我张府结为夫妻，明天就办喜事，怎么样？ 哎呀，大爷，奴才永远跟着大爷，生生世世是大爷的一条狗啊！ 是我大爷的，大爷我不会亏待他，一定会有好日子过。念我大爷的，大爷也不会放过他，谁都不得好死。你们明白吗？ 哎，奴才明白。 梅香，你呢？ 哎，梅香，快！ 奴婢明白。 你们两人还记得3年前那个何文秀吗？哼，就是他不识相，大爷我就叫他不得好死，叫他尸骨烧成了灰。儿啊，状子写好了。 义父，就凭这五里塘一案，张堂该杀，文官该斩。谁知道与张堂家破人亡。愿为生，恨为休，上断心碎。清早起来出了城，要劝慰母亲王兰英，白布罩袍手中拿，三官七色显分明，急急行来不留停。九里上院家算命。来得倒蛮快嘛。昨天我就说了句拨何文秀算算命，今朝算命的就来了呢。 命中好来命中坏，吉凶祸不能料定。算得准来才不齐，算不准来不要紧。 先生自称算得灵，请他为官人算一命。家道贫寒实难度，哪有人前来算命？ 妈，你听见了吗？ 听见啥啦？ 算得准来再付钱，算不准来呀，不要银。 算不准，等于白算。算得准再付钱，搿我字画还在手里做，算命的钱还没还到手嘞。 深山高脚无人影，不见杨家有动静。难道兰英未听见？难道家中无有人？我想起了杨家家道贫，莫非是无有人前来算命？有了。我本是京都出来的王先生，得到海宁养养命，大户人家叫算命，命近要收五两银，中等人家叫算命，待茶待饭待点心，贫穷人家叫算命，不要银子不要饭。倘若家中有小儿，先生还要送礼金，倒贴铜钿20文，送给小儿买糕饼。 先生说话真奇门，句句打动兰英啊心。既然是穷人算命不要钱，我还要请他算一命。看破床前千扇门。 测字看相算命啊。 不可啊，我是青春守寡人，倘若先生年纪轻，流言蜚语怎难禁？ 算得准来再付钱，算不准来不要银。 算不准来不付钱？算命先生，吃啥？喝西北风啊？啊？ 叫何文秀算算命，是你对兰英姐姐说的，又不是我说的咯。 哦哟，搿小姑娘凶是凶得嘞。 是你说话不算数嘛。 妈，手头紧，没办法啊。 哦，不说了，不说了。叫吴人言，高叫文秀心不定。难道我今日虚此行？放声再叫各位啊听，我的算命非别人，冤枉大事也算得清。冤枉大事算得清，看来先生有本领，我还是禀明姨母将他请，算一算我夫的冤枉不是深。 姨母，穷人算命不要钱。 阿囡啊，冤枉大事呀，算得清，是吧？ 姐姐，我去请算命先生来。 定金，侬去请。月英，回避一下啊。 算命啊！算命先生，我家要算命。 哦，哦。 算命先生来了，哎。来来来来来，请请请请请，好好好好。来来来，哎。里边请。哦，妈妈，蒋夫人有礼了。 哦，先生，还礼，还礼。哎， 啊？ 先生，搿俺好像有点面熟嘛。 哦，妈妈，我走南闯北，出入昆乡，这海宁嘛，我还是头一次来。 哦，是头一次来。 哎，妈妈一定是认错了。 哦，第一次来。哎，哦，哎。认错了，哎，认错了，认错了。 哎，认错了。 哎，先生，请坐。 哦，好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 。 定金啊，泡茶。 啊。 先生，先吃碗，请坐。 哦，多谢妈妈。啊，妈妈， 啊。 你要算的男命还是女命啊？ 男命。 哦，请报时辰八字。 哎哟，先生，侬等一等哦，我去问问。 哦。 兰英啊，侬把何文秀的时辰八字讲一遍。 丙卯年，癸卯月，丙申日，辛卯时。 哦，好，丁卯年，癸卯月，哎，有数了。丁卯年，癸卯月，丙申日，辛卯时，丁卯年，癸卯月。先生，我问来了。丁卯年，癸卯月，丙。 丙什么？ 哎，搿丙。 啊？ 哎哟，卯狗月丙，搿时辰八字啦，听听倒蛮清爽，讲讲就糊涂了。先生，侬再等一等，我再去问。 丙申日，辛卯时。 啊？哎，对对对对对。 待我算来。时辰八字八分明，文秀要算自己命，别人的命儿我不会算，自己的命儿我算得准。 先生， 哎。 侬要老老实实、详详细细个算。 好。 算不准啊，我可要敲你的招牌。 去。 妈妈，我一不搬家，二不逢人，照命直算。妈妈，听。是无忌无门大义人。对对对对。一举两三娘怀抱，三举四三李娘生，五举六三五关口，七三八三上辕门，九三十三一文昌官。11、12大年。12岁到17岁。哎呀，妈妈！ 做啥？ 17岁上有灾星。 啥个灾星啊？ 17岁命犯天勾星，无风起浪不逃生，朝中今日来上岸，害他全家也满门，只有致命能逃生，他是穷途落魄去飘零。苦比瞎子过竹桥，破船过江心万分。赢得红鸾喜新装，巧女才女许终身。男无聘金为表姐，女无媒证是人亲。 哎呀，灵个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 ，先生哎，侬真灵啊！ 哎呦， 啊，哎呦，对不起，对不起，哎呦，先生，对不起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 。山青青，水悠悠，风风雨雨换春秋。换春秋啊。人间有梦路坎坷，苦海无边行作舟，磨难造就好儿女，情满青山水长流。啊啊啊啊！着淡淡的月光，心房。那爱河春水的流浪，心房。那伉俪知音浓浓的清香，心房。那青山秋韵的荡漾。皎洁月光洒落穹苍，月中的丹桂吐露芬芳，真爱的心像月一样清纯明亮，不变的情啊，不变的爱呀，桂一样百世流芳，深爱的心像月一样清纯明亮，不变的情啊，不变的爱啊，桂一样百世流芳，百世流芳。哎呀，灵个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 ，先生哎，侬真灵啊！ 哎呦，哎呦， 啊，哎呦，对不起，对不起，哎呦，先生，对不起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 。喏，侬算个，同俺干女儿讲的一点都不错了。 哎呦，妈妈痛啊！ 是是是是。 算命算到这半生，有情有情有出身，算到兰英是本事，金砖不差半毫分。 先生， 哎， 搿么后来呢？ 对，后来呢？ 待我算来。17岁算到18岁。哎呦，妈妈！ 哎呦，这啥啦？ 18岁又逢大难星。 啊，大难星。 狼跃虎坠飞来鸿，人命官司家财身，名门小人暗相害，谁却含冤命难伸。 哎，一点也不错啊。 算得真哦。那却是的官还好？人也死了，还好啊？ 哎呀，来来来来来。啊，侬辣辣讲啥？ 哎，破镜重圆。 哎，乱话三句。 先生说话不中听，胡编乱造哄骗人。我女婿死了3年整，哪有个人死三不生？ 父啊，父啊！ 这个算命的，看我没敲了他的招牌。啊，你这个算命的，胡说乱讲，我敲了你的招牌。 哎，不要敲，不要敲。哎呀，妈妈，妈妈，姑娘啊。 你们休要不相信，我此命说来一定真。他命中实在不该死，而今还在世上人。 官人啊， 你这个算命的，让我姐姐又伤心了。 哎呀，兰英哎，侬不要再哭嘞。先生，侬做啥？ 我， 侬拨我放老实点。 哎呀，妈妈，你误会我了。恻隐之心，人皆有之。我听见里面有人哭得伤心，情至使然，不禁张望。唉，妈妈，这里面究竟是谁在啼哭？ 哦，是我个干女儿。哦，先生，我老实同你说了吧，刚才算的男命是我个干女婿，他已经冤枉屈死3年了。 妈妈既有冤枉，因何不去伸冤告状？ 唉，海宁县、杭州府都是官官相护，包庇张堂搿个恶贼，我到啥地方去告哦？ 那就再往上告。 啊？还能再往上告？到哪里呀？ 妈妈。 我一路行来听人讲，有一位姓陈巡按查金榜，明日就可到海宁，你安愿代其去告状。哪个猫儿不贪欢，哪个鸳鸯不贪赃，怕只怕案源办仔更厉害。他为官清正立朝堂，铁面无私不徇情，你们去告状，一定能够伸冤枉。 先生，那个巡按大人当真是个清官？ 对，妈妈，你们去告状，一定能告得成。 哎，不妨俺倒再去试试看。哎呀，搿一时到何里去写状子呢？ 写状？哎，我会写呀。 哦，先生还会写状？ 哎，我会写呀。 那么就有劳先生帮俺写一张吧。定金啊，快去拿纸笔。 哦。哎，不用，我这里有。 哦，先生有个。定金啊，快帮先生磨墨。 啊。咦，我们还没有讲何文秀的冤枉大事，你怎么拿起笔来就写啊？ 这，哦，他被张堂所害，这冤枉嘛，刚才算命都已经算出来了。 啊。 状已写好，妈妈请看。 哦，哦，哦。 哎，妈妈，哎，反了。 老太婆不识字了。 哦。 定金啊，拿进去拨侬兰英姐姐看看，写得对不对？ 啊。 啊。哎呀，这先生状子写得真好。 真的？这个算命先生倒有点本事的哦。 啊。妹妹，这先生又写状子又算命，为我官人做了不少好事。这双青云鞋，我代官人赠送先生，权作酬劳。 先生。 啊？ 那个巡按大人当真是个清官？ 清似水，明似镜。 果然是铁面无私。 妈妈放心就是。 唉，先生。啊？搿次要是状子告真，伸了我女婿个冤枉，我真要好好个谢谢侬。 哎哟，妈妈，我痛。 谢谢侬。 告辞。 先生，慢。妈妈，啊？姐姐说，状子写得真好，送双鞋子，权作酬劳。 哎，好，好，还是俺干女儿想得周到。哎，先生，啊。俺屋里穷了，没铜钿送拨侬。 哦哟，不用客气。 一双鞋子送拨先生，表表心意。 青云鞋。啊，多谢妈妈。 一点小意思，不要客气，不要客气啊。 告辞。 先生，借你。 好，好，好。 耶，鞋子，先生，先生，先生，鞋子，先生，喏，喏，喏，一只鞋子落脱嘞。 妈妈，这鞋子我收下一只，还有一只就留在这里。 做啥？ 日后鞋子成对，夫妻相会。 哎，鞋子成对，夫妻相，啊？哎呀，要死呀！江湖人到底是不老实个啦！哎！切！ 妈妈，这算命先生呢？ 哦，已经走了。 啊？ 那个，哎呀。状子写得不对啊。 啊，这笔迹好像是我官人的笔迹。 啊？定金啊，快把鞋子拾回来。 哎。 妈妈。有人跳水，快去救来！ 走走走走，快快去救人！快去救人！走走走走走，快快快快快快，在那边，走走走走。 哦，当心当心！ 哎呀， 皮子，这，姑娘，姑娘， 耶，你不是张堂府中的小丫鬟梅香吗？哦，梅香，不要害怕。你投江自尽，为了何故啊？ 大爷把我赏给阿信，阿信是大爷的一条恶狗，我岂能与恶狗作伴？我夜里逃了出来，可是我没爹没娘，无家可归。眼看天要亮了，若被他们抓了回去，我一样要死。 恶贼张堂，恶贯满盈。哦，梅香，你不要伤心，也不用害怕。 梅香，这就是巡按大人。 多谢巡按大人救命之恩。 快快起来，快快起来。梅香，你看我是谁呀？啊？ 你。 哎，我就是3年前被张堂关进书房的何文秀呀。 大人，你可见到夫人了？ 我见到夫人了，可是她还没有见到我呢。哦，不过你放心，夫人她一切平安。 大人。 梅香。 哎呀，海宁知县向巡按大人请罪。 哎呀，王大人啊，你何罪之有？ 啊，巡按大人光临海宁，下官有失远迎。 本府微服私访，不知罪不问罪，快快请起，一旁看茶。 谢大人。 啊，王大人， 哎。 本府有个亲戚，是你县衙门七爷的老朋友。 哦。 哦，这位就是七爷吧？ 小人阿七拜见巡按大人。 免礼，免礼。中军。 大人有何吩咐？ 陪这位七爷去后堂见过老爷，免些阔别之情。 是，七爷，请。 哎，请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 。 哦，七爷，七爷，久违了。 耶，王老头，你 住口，叫老爷。 王老爷。 阿七啊， 哎。 你还记得3年前那壶断命酒吗？ 哎呀，王老爷，要知道，小人可是奉命行事的啊，王老爷。 好，我来问你，你还是想活命，还是想杀头啊？ 哎呀，王老爷饶命啊！小人要活，小人要活。 好，要活命就好，那你就把张堂如何勾结王知县，阴谋谋害何文秀的种种罪行，在公堂之上从实招来。 哎呀，小人遵命，小人遵命啊！ 巡按大人到。张大爷到。 大人有请。哎，大爷坐好。 这，你是？ 张大爷。 啊，张大拜见巡按大人。 本府久候了。 谢大人。 不必多礼。 哎， 好。大人在上，小人叩头。 张大爷，这是什么意思？ 啊，张大有幸结识巡按大人，啊，这区区薄礼，啊，哎，望大人笑纳啊。 中军。 在。大人，老爷在后堂与七爷久别重逢，无话不讲。 哦，无话不讲就好。啊，你先将张大爷的人情交给老奶奶代为收下。 是。 哦，哎呀，多谢巡按大人，多谢巡按大人。 姐姐，不要怕，上前击鼓。 阿囡，鼓要打得结棍，冤要喊得响亮。走。 海宁县。 卑职在。 你字里海宁，名姓是何啊？ 卑职食王禄，托王福，皇恩浩荡，遍及海宁，五谷丰登，百姓安居乐业。 啊，王大人为官一方，造福百姓，百姓感恩戴德呀。 百姓感恩戴德，何人前来击鼓喊冤？升堂。 升堂。 传喊冤人。 传喊冤人。 冤枉！ 啊，是你们？ 阿囡，不要怕。 姐姐，上。 大人，冤枉！ 呈上来。哎，妈妈，那个巡按大人好像算命先生。 啊？哎，这， 啊，张大人、王知县，你俩可是被告啊？ 这， 听状。恶贼张唐，密使求亲王兰英，与海宁知县狼狈为奸，谋害我夫何文秀。 哼，大胆刁妇，竟敢告我张唐！啊，大人，密室囚禁王兰英之事，子虚乌有，纯属诬告。 不。大人，我是张府丫鬟梅香，前来为何夫人作证。 讲。 张堂不是人，是一只恶狼。阿兴也不是人，是一条恶狗。 大胆奴才！ 快快请起。梅香，大胆往下讲。梅香，讲。 是。他们主仆二人狼狈为奸，无恶不作。3年前关押何文秀，诱骗王兰英，梅香亲历其事，何夫人状告张堂，句句是实。 哎呀，大人啊，她是我丈夫出逃丫鬟，叛逆主人，不可作证啊！ 只要讲的确有其事，谁都可以作证。 啊，大人，当初王兰英人在杨妈妈茶馆，后来我张堂囚禁王兰英之事呢，这奴才一定是疯了，他信口开河，胡说八道。 这张堂，活畜生啊！喏，密室囚禁王兰英，是小梅香放了他，他逃到我茶馆，喏，又到茶馆来强抢，被我打翻在地，直喊饶命，喏，还敢抵赖？喏，啊？ 当初你抢不到王兰英，就放火烧了茶馆，光天化日，横行霸道，今日你休想抵赖！ 海宁县。 卑职在。 你与张堂谋害何文秀，可有此事？ 纯属诬告，望大人详察。 哼，一壶断命酒，毒死何文秀。王知县，你还记得此事吗？ 哎，这何文秀不是老王失火烧死的吗？啊？ 哎，是啊，是啊，是啊，是天火烧死的，哪有什么断命酒啊？ 大人，大人，何文秀不是老王失火烧死的，是毒酒毒死的呀。哦。大人，当初他闻得严嵩撤职下狱，何尚书一案必将昭雪，他怕何文秀不死，后患无穷，就同张堂合谋。小人我奉命行事，先毒死何文秀，再嫁祸狱头王爷，杀人灭口，桩桩件件，铁证如山呐，大人。 你们还有何言可讲？ 何文秀烧死的、毒死的，反正人都死了，这死无对证，你说是吧？ 是啊，是啊，是啊，是啊。何文秀毒不死，烧不死，他现在还活着呢。 活着？那人呢？ 人呢？人呢？ 人呢？ 本府就是你们害不死的何文秀。 啊！ 不， 卑职该死，卑职该死。 你为虎作伥，罪何当？狼狈为奸，欺善良。多少人怨气冲天无此身，多少人离乡背井去逃亡。多少人无辜屈死在刑场，多少人望断天窗遗恨长。是尔等哎，卑职该死，卑职该死啊！ 何文秀，既然你没有死，我张堂身上也没有命案，你定不了我死罪。 恶贼，狗官！我老太婆也没有死，你们的死罪难逃。 张堂恶贼！恶奴受剑，将恶贼张堂稳滚紫鹃拖下去，斩了。 是。走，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 快，走，走。 好哉，好哉，算命先生。 杨妈妈。 鞋子成对，夫妻相会。 我是不是在做梦？ 娘子。 官人。 哎，娘子，我们的孩子呢？ 那娘子啊，生了一对龙凤胎，儿子叫燕儿，囡儿叫花儿，在俺九里桑园活蹦乱跳呢。 圆了我的梦了。我们走吧。